ދެން އަޅުގަނޑަކީ، ދެން އަޅުގަނޑު ތިކަމާ ބެހޭގޮތުން ދަންނަވާނީ، އަޅުގަނޑަކީ އަނެއް ކޮންމެހެން ދިމާވާ ކޮންމެ ކަމެއްގަ މި ކަތިލަން ހުރި ކަނބަޅިއެއްނު. އިނގޭތޯ؟ އެހެމަ ވަކި މީހަކު ހިތްހަމަޖައްސާ ދޭކަށް ނެތް. ކޮންމެހެން އަޅުގަނޑުމެން ކަތިލާކަށް އުޅުއްވާނެ ކަމެއް ނެތް. އަދި އެކަން ކުރި ކޮންމެ މީހެއް ކަމުގަ ވިޔަސް. އިނގޭތޯ؟ ތީގެ ބޭނުމަކީ ހަގީގަތުގަ ވަކި މީހަކު ހިތްހަމަޖައްސާ ދޭން ވެގެން އަޅުގަނޑުމެން ތިން މީހުން ކަތިލުން.